ยินดีต้อนรับสู่ช่องลุงเสือภาษาแชนแนลนะคะ มาถึงแล้ว เดี๋ยวรอย่าอาชิเอาสองแสบเข้าคอกก่อนนะคะ เราค่อยเปิดประตู ก็จะได้เอาปูนเข้านะคะ ป้าไทบ้านห้อมบ้านเด้ เป็นหยังก็ ตายแล้ว นาน โอน แพงแล่นหนี ไป ไป เซาเก็บแล้วบ่บักม่วงน่ะ ไป ไปเล่นฟุตบอลพุ้น ไปเลย เอิ้นพัดแล่นหนีบาดนี่ เออ มาแม่ เร็วๆ เร็วๆ มา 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 เร็วๆ มาหยังนี่ ไปพุ้น มานี่ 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 นี่ มันยากบักตัวนี้แหละ บักร็อกโก้ มันบักร็อกกี้ มันไข่อยู่ใด มานี่ มา นี่บักขี้ดื้อใหญ่นี่ บักขี้ดื้อใหญ่ นี่บักตัวดำนี่ ถอนขนเนาะ เหลือมยุบๆ นี่ติ โหน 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 อ้าวแท้ โอ้ย สูบมันตัวใหญ่เนาะ แล้วสูบแฮงมันยากแท้ บักอันนี้แล้วมันยากนะ เบิ่ง จับคอมัน เบิ่ง ไปเลยเขา ไป ไปพุ้น เล่นโดนแล้วเขา มา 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 ก็ มา เร็ว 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 มานี่ มานี่ ประตูก็เปิดได้เด้อบักอันนี้ มาเร็ว เร็ว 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 ไปเร็ว พุ้นมันเอามาสาดผ้า อันใด เออ ไว้ข้างนอกบ่ได้กระบะกระเบอะเนาะ ลักคาบได้เบิดตัว เอา น้ำมนต์บ่ได้โรงเรียนบ่มื้อนี้ สระออกเบิด อีหยังบ่ได้คาบอย่างเดียว แยงก็มันมาไปซื้อเบิดแล้วบ่ แยงขาดมูลเบิดแล้วอันหนึ่งน่ะ เอามา เอาเมือแล้วอันนั้น เพราะว่าปูกระเบื้องบ่ได้ใช้ ปูกระเบื้องก็คือปูนกอน่ะ ขาดแต่อันปูนขาดแล้วน้องชาย บักดื้อใหญ่ อันนี้แหละ ไป ไปเถอะ เขายังเอามาส่งรถอันปูนก็เนาะ เขาไม่ใช่ ใช่บอก เออ เขาก็จะเอามานั่ง ไปส่งไปเฮือนเบิ่งแล้วเนาะ เขาไปส่งไปในไลน์ ยังบ่เห็นส่ง ก็ยังบ่ได้เห็น เขามา โอ้ เราเอาลายนี้เนาะ เออ ลายกระเบื้อง ลายไม้ งาม มันเบาตัวนี้มาก เออ สีมันหักเป็นสีเทา สีเทานะ มันเป็นลายไม้ แล้ว พูดแล้วมันจะงาม งาม สีตาล มันเป็นสีพื้น สีพื้น สีพื้น ว่านี่เบิดมื้อบ่ เสียมัวเบิดมื้อบ่ ครึ่ง เอาเงินไปส่งเขาเจ้า ตัวเป็นหนี้เขาเจ้า ให้เขา ว่าเป็นหนี้เขาเด้ ให้เขางวดก่อนน่ะ เอาจากเขามา งวดก่อนก็ไปส่งอยู่บ่หลาย บ่ ไปส่งเงินให้เขา โอ้ย โคตรแล้ว ว่าลุงเสือไปลงเปาะหนองบ่ ซั่นดอก บ่ เออ บักมือเอามา อันกุญแจมอไซค์ไปนำบ่ คุณมอไซค์บ่ จักเรื่องของมันเซอะ มันมีเอาไว้แล้วมัน ถ้ามันปะไว้หั่น หาเจ้าลูกกุญแจ ลูกกุญแจมอไซค์น่ะป้านี่ จะไปเจาะเบิ่งพระบ่ มันว่าเมื่อคืนนี่มันขึ้นไปบอกข้อย มันว่า อัน บอกป้าเนี่ยเด้อ ข้อยละอัน ไปหาพระก่อน ลาวเมื่อย ลาวพาไปโรงพยาบาล ว่าซั่น ข้อยก็เลยเอา เออ ไปโลด ไปแล้วถ้าบอกป้าเสียได้ ถ้าโทรบอกป้าเสีย มันว่าข้อยไม่ได้เน็ต มันว่าโทรศัพท์ข้อยน่ะ มันว่านะ เฉพาะข้อยโทรไปมันบ่ เออ มันบ่มีเน็ต มันว่านะ ข้อยไม่ได้เน็ต โทรหาพระก็กำลังนอนอยู่อันเทิงเตียงค่ะ เขาอัน เออ นั่นแหละ ถ้าเช็คละเอียดต้องไปโรงพยาบาลวานอน แม่น เพราะว่าน่ะ ลาวย่าง แต่เก่าลาวไม่เคยเป็นวิน ลาวย่างไปแผ่ข้าวนำไม่ออกอะนะ บ่ ลาวเป็น ตากแดด สองเทื่อแล้วใด บ่ ก็รอบก่อนเด้ ก็ไปโรงพยาบาล เออ นั่นแหละ เจ้า เขาว่าต้องไปหาหมอฉุกเฉิน เป็นวินวิน ห่างเทื่อคนมีเห็นเองนะเลย อยู่ผู้เดียว ย่านมัน สมองนี่แหละ ย่าน เพราะว่าไปให้จุบเจอได้ ไปหาหมอจุบเจอได้ซั่นดอก ว่าสิพาไปเช็คอยู่โรงพยาบาลวานอน พาลาวไปเช็ค เพิ่นนี่ เป็นแต่เกี่ยวกับหัว ปวดหัวแต่ยังน้อย แล้วว่าคัดบ่หรือเผลอนี่ละ ย่างละคะ เออ คัด ก็เมื่อวานก็บอกข้อยว่า คัดคอ ซื้อยานวดกับอันแผ่นแปะมาให้แหน่เด้อ เออ คัด ฉันก็พายบาด ฉันก็บาดแล้วคัด นั่นเลย บัดนี้ข้อยก็แวะอยู่ แต่ว่ามันค่ำ ข้อยก็บ่ได้ไปส่ง โอ้ อันนี้ยาก็อยู่ในกระตา ซื้อมา อันนี้คิดว่า พอค่ำ ว่าเฮ็ดแต่ลายกลุ่ม เออ มันไม่ได้เน้น มันก็บอกมีเน้น มันว่านะ ข้อยไป มันว่าในนี้ ข้อยโทรหา เออ มันไม่ได้ โทรเบอร์นั่นแหละ อยู่โรงพยาบาล เพิ่นก็เลยเปิดกล้อง เออ ค่ะ พอดีคุยคราวหนึ่งก็เขาเอิ้นชื่อก็เลย ก็เลยบ่ได้คุยต่อ เป็นดุจังเลย เออ เราเป็นแต่เกี่ยวกับหัวแต่ยังน้อย ตั้งแต่ยังน้อยบ่ เป็นแต่น้อย โอ้ เป็นปวดหัวตลอดเลย บ่ จักเป็นอีหยัง ต้องไปเช็คจุบเจอได้เป็นน้ำ อันเลย โอ้โหนะ ว่าสิ พาไปโรงพยาบาลวานอน ข้อยก็ว่าสิไป พาไปเช็คโรงพยาบาล สิไปมื้อใดก็บอก สิให้พ่อไปรับ แม่น คันได้มีเงินว่าโย แต่มีเงินมันก็ บ่มีเงินก็ไป เออ ถ้ามีเงิน หยัง แต่ว่ามื้อบอกเมื่อคืนนี่วะ บอกมื้อ มันบอกข้อยมื้อเช้านี่วะ หลังสงกรานต์ แล้วกะเสเพิ่นว่านะ อันมื้อแต่บอกว่าเจ้าน่ะซิกเสแล้วไปเฮ็ดงานนำข้อย งานหลายแท้ว่าซั่น เจ้าก็เฮ็ดงานแล้วก็ถ่ายคลิปอยู่นำข้อยอยู่หน้าหั่นละ เออ ก็เห็นแต่บักมืดลงลายหั่น ก็บักมืดก็เลยว่า ข้อยก็บ่กล้า เออ ก็ดีแล้ว เห็นบ่นั่นนะ ก็บวชไป ก็เฮาผัดยังภาระผัดยังหลายเนาะ เออ ก็หั่นแหละ ภาระผัดยังหลายอยู่ ได้ส่ำนี้ก็ดีแล้วล่ะ ปีกว่าแล้ว เออ เนาะ หลายเติบ ล่ะ แล้วมันว่า เออ เพิ่นว่าอันหลังสงกรานต์นี่ล่ะ เราซิกอยู่ซิกอะ เฮ็ดงานนำข้อยงานหลายแท้อยู่ในนา เฮ็ดนำข้อยนี่ละ ว่าซั่น เออ ก็บ่มี ข้อยสิพาเจ้าเฮ็ด ว่าซั่น เออ ก็ดีแล้วล่ะ ได้ผู้มาอยู่นาก็เฮ็ดเวียกเฮ็ดงาน ขับรถขับเรือ เขาว่า ข้อยก็เห็น ข้อยก็ดีใจ มันบอกข้อยเมื่อคืน มันบอกข้อยมื้อเช้า เห็นมันลงนั่นในไลน์ว่า เออ เพิ่นว่า ก็ยังว่าบักมืดก็เป็นผู้ใหม่แล้ว มื้อเช้านี่ป้าบอก 6 โมงครึ่ง เออ ล้อหมุนมันก็ 6 โมงครึ่งมันก็เอาไม้เพิงได้ นั่นแหละ เขาว่า โอ้ มันก็ฮู้จักความเนาะ เขาว่า ความจังซั่นเลย แต่มันน่ะมันไคอยู่ดอก เออ มันดีแล้วได้ เมื่อวานมันว่า โอ้ ข้อยละย่างนำกระโตกข้อยเด้ มึงเป็นเพ้อ ข้อยอ้วนนี่แล้ว ขี้ปูมข้อยออกแล้วนี่ ว่าซั่น มันอ้วนแน่ว่าสิ กินข้าวทั้งกลางคืน กินข้าวหลาย นั่นแหละ แต่เก่ามันละว่าไม่รู้เรื่อง มันละว่ามันเถียง เออ มันละฮ้ายนั่นนะ เออ เฮาว่าเพิ่นมันก็ฮ้าย เดี๋ยวนี้มันฮู้จักความแล้ว เห็นมันลงในไลน์ว่าหลังสงกรานต์ว่าซั่น เออ ข้อยก็ โอ้ คือมีแฮงขึ้นมาหน่อยหนึ่ง ครับ ว่าเพิ่นสิสึกก็ได้ ดีแล้วล่ะ ติดออกมาพอดีเอฟซี พอดีถ่ายคลิปมันว่า นั่นแหละ เฮ็ดคอนเทนต์ พอได้อันนั้นกันนี่แหละ หาเงินใช้หนี้ซอยพ่อซอยแม่นี่แหละ เออ อุกอังแต่นำหนี้แหละข้อยนะ พอได้มีโควิดมีอันนั้นเนาะ พอมัน เฒ่าแล้วนี่แหละ เจ้าของก็ได้ อายุก็หลายแล้ว อาศัยลูกนี่แหละ อาศัยลูกตั๊ว วันนี้ก็ลุงเสือนั่นน่ะ ลุงเสือนั่นน่ะ